진짜 이런 건 처음 보는데 접이식으로 보관 편하고 벽걸이 가능하고 각도 조절에 리모컨 하나로 바람쐬기, 조명, 타이머, 회전까지 다 되는데 100cm까지 퍼지는 강한 바람의 저소음 설계로 아이 방에 달아주니 자리 차지도 안 하고 잠 깰까 걱정 없이 멀리서 리모컨으로 조절해줘요. 에어컨을 틀어도 더운 주방, 이거 하나로 여름 끝! 폴더블이라 휴대하기 좋고 안정만 분리가 가능해 세척도 편하게, 밤에는 이렇게 예쁜 무드등까지 되는데 색깔 링크 받아가세요.